Hi viewers, ee video lo nenu tally software lo accounting vouchers ela create cheyalo explain chestanu. Tally lo manam vouchers create cheyali ante first manam ledgers create cheskovali. Ledgers create chesin tarvatane vouchers create cheyadaniki avutundi. Ledgers create cheyakapothe vouchers anevi manam create cheskolemu. Previous video lo nenu ledgers ela create cheyalo explain chesanu. Previous video chuste idi meeku artham avutundi. So, manaki ippudu accounting voucher create cheyali ante ikkada accounting vouchers button click cheskovali. Manaki accounting voucher screen anedi open ayindi. Ee accounting voucher screen lo manaki tally lo 6 regular types of vouchers untayi. Sales voucher, journal voucher, receipt voucher, payment voucher, contra voucher, purchase voucher already select lo undi. So 6 regular types of vouchers unnai. Ante manam regular ga vitni use chestu untamu. Ippudu one by one ela create cheyalo chuddamu. So first two, suppose nenu ippudu payment voucher lo unnanu. So ippudu first nenu purchase voucher gurinchi explain chestanu. First select cheskundamu purchase voucher anedi. First purchase voucher select cheskunnanu. Purchase voucher ante enti deentlo emem record cheyalo first telusukundamu. Example problem open cheskundamu. Purchase voucher lo manamu cash and credit purchases maatrame record cheskovali. Cash purchase ante manam cash ichesi goods purchase cheskuntamu. Credit purchases ante by credit ante manam goods first purchase chesukoni konni rojulu tarvata valiki amount anedi pay chestamu danni manam credit purchase antamu. Purchase voucher lo cash and credit purchases rendu entry chesukovali manam. So ipudu for example ikkada manaki purchased goods from HV technologies by cash anundi. Idi cash purchase. Cash purchase chesinappudu manaku party name entry cheyana avasaram ledhu. Ee cash purchases ni tally lo ela entry cheyalo chuddamu. First ikkada bill date ela change cheyalo telusukovali manamu. Manam voucher date anedi change cheyalanukunnappudu F2 button press chestamu. F2 button press chesi meeku bill date edu untundo aa date ivvachu meeru. Bill date entry chesin tarvata enter isthe date save aipothundi. Tarvata ikkada suppliers invoice number anedi entry cheskovali. Ikkada invoice date anedi record cheskovali. Next party name adugutundi. Party name ante manam cash purchases record chesetappudu party name daggara cash maatrame teeskovali. So ee box lo manam emi record cheyalsina avasaram undadu. Enter ichesi save chesukovachu. Ippudu manaki particulars adugutundi. Particulars lo manamu purchase anedi vesukovali. Ippudu amount enta undi manaki amount 25,000. So purchasing goods from HV technologies by cash rupees 25,000. Aa entry ni manam ila vesukuntam. ఇప్పుడు నరేషన్ అనేది టైప్ చేసుకోవాలి మనము. గూడ్స్ పర్చేస్డ్ ఫ్రమ్ HV టెక్నాలజీస్ బై క్యాష్. ఇప్పుడు సేవ్ చేసుకుందాం. ఎంటర్ ఇస్తే మన వోచర్ అనేది సేవ్ అవుతుంది. మనం అన్ని క్యాష్ పర్చేజెస్ని ఇలాగే ఎంట్రీ చేసుకుంటాం. సపోజ్ క్రెడిట్ పర్చేజెస్ని ఎలా ఎంట్రీ చేసుకోవాలి? ఇక్కడ మనకి ఎగ్జాంపుల్లో పర్చేస్డ్ గూడ్స్ ఫ్రమ్ HV టెక్నాలజీస్ బై క్రెడిట్. క్రెడిట్ పర్చేస్ చేసినప్పుడు మనం పార్టీ నేమ్ ఎంట్రీ చేసుకోవాలి. పర్చేస్ అకౌంట్ డేటా టు HV టెక్నాలజీస్. ఇప్పుడు మనము బిల్ నెంబర్ రికార్డ్ చేసుకుంటాము. బిల్ డేటు, పార్టీ నేమ్ ఆల్రెడీ మనం క్రియేట్ చేసుకున్నాము HV టెక్నాలజీస్. ఇప్పుడు ఎంటర్ ఇచ్చేసి ఈ స్క్రీన్ సేవ్ చేయండి. ఇప్పుడు పర్టికులర్స్లో పర్చేస్ అనేది రికార్డ్ చేసుకుంటాము. ఇప్పుడు అమౌంట్ సపోజ్ నేను 35,000 రికార్డ్ చేస్తాను. సో పర్చేస్డ్ గూడ్స్ ఫ్రమ్ HV టెక్నాలజీస్, క్రెడిట్ పర్చేజెస్ అన్నీ ఇలాగ రికార్డ్ చేసుకుంటాం. సో ఎంటర్ ఇచ్చి సేవ్ చేద్దాం. సపోజ్ ఇంకొక ఎగ్జాంపుల్ ఉంది నా దగ్గర. పర్చేజ్ గూడ్స్ ఫ్రమ్ మురళి బై క్రెడిట్. పర్చేజ్డ్ గూడ్స్ ఫ్రమ్ మురళి బై క్రెడిట్. సో ఈ పర్చేజ్ ఇన్ ఎగ్జాంపుల్ని మనం రికార్డ్ చేయాలి అంటే ఇన్వాయిస్ నెంబరు, డేటు, పార్టీ నేమ్. చూడండి ఫ్రెండ్స్, పార్టీ నేమ్ అనేది నేను క్రియేట్ చేయలేదు. ముందు లెడ్జర్ క్రియేట్ చేసుకోలేదు HV టెక్నాలజీస్ పార్టీ నేము. ఇప్పుడు లెడ్జర్ క్రియేట్ చేసుకోవాలి అంటే షార్ట్ కట్కి ఆల్ట్ సి. ఆల్ట్ సి ప్రెస్ చేసామంటే మనము ఫస్ట్ లెడ్జర్ క్రియేట్ చేసుకో. లెడ్జర్ క్రియేషన్ షార్ట్ కట్కి ఆల్ట్ సి. ఇప్పుడు నేను మురళి లెడ్జర్ అనేది క్రియేట్ చేయాలి. ఆ పార్టీ నేమ్ దగ్గర మీరు ఆల్ట్ సి ప్రెస్ చేశారంటే లెడ్జర్ క్రియేషన్ స్క్రీన్ ఓపెన్ అయ్యింది. ఇప్పుడు మీరు మురళి టైప్ చేసుకోండి. మురళి అకౌంట్, మురళి అనే అతను ఇప్పుడు సండి క్రెడిటారు.
తండ్రి క్రెడిటార్. సేవ్ చేద్దాం స్క్రీన్ను. కంట్రోల్ ఏ ప్రెస్ చేస్తే సేవ్ అవుతుంది. ఇప్పుడు ఎంటర్ ఇచ్చేసి ఈ స్క్రీన్ కూడా సేవ్ చేసుకోవాలి. ఇప్పుడు పర్టికులర్స్ దగ్గర మనము పర్చేజ్ ఎంట్రీ చేసుకోవాలి. సపోజ్ 50,000 రూపీస్ ఇలాగ మనము క్రెడిట్ పర్చేజెస్ అనేవి రికార్డ్ చేసుకోవచ్చు. నరేషన్, నరేషను నేను లాస్ట్ టైం టైప్ చేసిందే, నాకు కాపీ అవ్వాలి అంటే మనము కంట్రోల్ ఆర్ ప్రెస్ చేస్తే లాస్ట్ వోచర్లో మనం ఏ నరేషన్ అయితే టైప్ చేసి ఉంటామో ఆ నరేషన్ కాపీ అవుతుంది. సో ఇప్పుడు మనం దీన్ని రిమూవ్ చేసేసి మనకి ఏ నరేషన్ కావాలో అది టైప్ చేసుకోవచ్చు. పర్చేస్డ్ గూడ్స్ ఫ్రమ్ మురళి బై క్రెడిట్. ఇలాగ నరేషన్ టైప్ చేసుకున్న తర్వాత వోచర్ సేవ్ చేసుకోవాలి. వోచర్ని సేవ్ చేయడానికి మీరు వై బటన్ అన్నా ప్రెస్ చేయొచ్చు, ఎంటర్ అన్నా ఇవ్వచ్చు. సో ఇప్పుడు మన వోచర్ సేవ్ అయింది. నెక్స్ట్ సేల్స్ వోచర్. సేల్స్ వోచర్ అంటే ఏంటి? దీంట్లో మనం ఏమేమి రికార్డ్ చేస్తాము అంటే క్యాష్ అండ్ క్రెడిట్ సేల్స్ అనేవి క్యాష్ సేల్స్ వోచర్లో మనం రికార్డ్ చేస్తాం. క్యాష్ అండ్ క్రెడిట్ సేల్స్ ఆర్ రికార్డింగ్ ఇన్ సేల్స్ వోచర్. క్యాష్ సేల్స్ అంటే మనం క్యాష్ తీసుకొని గూడ్స్ సేల్ చేస్తాము. క్రెడిట్ సేల్స్ అంటే మనం గూడ్స్ ఫస్ట్ సేల్ చేస్తాము, తర్వాత వాళ్ళు మనకు అమౌంట్ ఇస్తారు. దట్ ఈస్ క్రెడిట్ సేల్స్. సో ఇప్పుడు ఎలా చేయాలో చూద్దాము. సేల్స్ వోచర్ మనం వోచర్ అనేది చేంజ్ చేసుకోవాలి. ఇప్పుడు సేల్స్ ఇక్కడ చూడండి, బటన్ బార్లో సేల్స్ సేల్స్ వోచర్ అనేది చేంజ్ చేస్తున్నాను. సో ఇప్పుడు రెఫరెన్స్ నెంబర్ అంటే బిల్ నెంబర్ అండి, పార్టీ నేమ్. నేను క్యాష్ సేల్స్ రికార్డ్ చేస్తున్నాను కాబట్టి పార్టీ నేమ్ క్యాషే వస్తుంది. సో ఈ స్క్రీన్లో మనం ఏమి రికార్డ్ చేయకూడదు, కంట్రోల్ ఏ ఇస్తే సేవ్ అవుతుంది. ఇక్కడ సేల్స్ అమౌంట్ ఎంట్రీ చేద్దాం. సపోజ్ నేను 23,000కి సేల్ చేశాను. అన్ని క్యాష్ సేల్స్ ఇలాగే రికార్డ్ చేసుకుంటాం మనం. రికార్డ్ చేసుకొని నరేషన్ టైప్ చేసుకొని సేవ్ చేసుకోవాలి. సోల్డ్ గూడ్స్ టు కిరణ్ టెక్నాలజీస్ బై క్యాష్. కిరణ్ టెక్నాలజీస్ బై క్యాష్ ఇలా రికార్డ్ చేసుకుంటాం. సేవ్ చేద్దాం క్యాష్ సేల్స్. ఇప్పుడు క్రెడిట్ సేల్స్ ఎగ్జాంపుల్ ఉంది మనకి ఇక్కడ. సోల్డ్ గూడ్స్ టు కిరణ్ టెక్నాలజీస్ బై క్రెడిట్. మనకి జోనల్ ఎంట్రీ కిరణ్ టెక్నాలజీస్ టు సేల్స్. మనకి క్రెడిట్ సేల్స్ రికార్డ్ చేసేటప్పుడు ఇక్కడ పార్టీ నేమ్ తీసుకోవాలి, కిరణ్ టెక్నాలజీస్. సేవ్ ద స్క్రీన్, కంట్రోల్ ఏ. ఇక్కడ మీరు సేల్స్ తీసుకోవాలి. సేల్స్ ఎంత అమౌంట్కి సేల్ చేస్తారు? సపోజ్ 67,000కి సేల్ చేస్తున్నాను. సో నరేషన్ లాస్ట్ నరేషన్ కాపీ అవ్వాలంటే నేను కంట్రోల్ ఆర్ ప్రెస్ చేస్తున్నాను. ఇక్కడ క్యాష్ తీసేసి క్రెడిట్ పెట్టేస్తాను. సో సేవ్ ద స్క్రీన్. ఇది సేల్స్ వోచర్. సేల్స్ వోచర్ ఎలా రికార్డ్ చేయాలి అని. నెక్స్ట్ జర్నల్ వోచర్. మనం జర్నల్ వోచర్లో ఆల్ అడ్జస్ట్మెంట్స్ అనేవి రికార్డ్ చేసుకుంటాము. అడ్జస్ట్మెంట్ ఎంట్రీస్ అన్నీ మనం జర్నల్ వోచర్లో రికార్డ్ చేసుకుంటాము. ఫర్ ఎగ్జాంపుల్ అవుట్స్టాండింగ్ శాలరీస్, డిప్రిషియేషన్ ఆన్ ఫర్నిచర్ ఇలాంటివి. సో అవుట్స్టాండింగ్ శాలరీస్, శాలరీస్ అకౌంటేటర్ టు అవుట్స్టాండింగ్ శాలరీస్. సో ఇప్పుడు ఎలా చేయాలో చూద్దాము. ఫస్ట్ అవుట్స్టాండింగ్ శాలరీస్. అవుట్స్టాండింగ్ శాలరీస్ అనే లెడ్జర్ నేను క్రియేట్ చేసుకోలేదు. ఇప్పుడు నేను లెడ్జర్ క్రియేట్ చేయాలి అంటే ఆల్ట్ సి బటన్ ప్రెస్ చేస్తున్నాను. సో అవుట్స్టాండింగ్ శాలరీస్, అవుట్స్టాండింగ్ శాలరీస్ అనేది మనకి కరెంట్ లైబిలిటీస్ కింద వస్తుంది. కరెంట్ లైబిలిటీస్ అండర్ గ్రూపు. సేవ్ ద స్క్రీన్, కంట్రోల్ ఏ. ఇప్పుడు అవుట్స్టాండింగ్ శాలరీస్ మనకి ఎంత అమౌంట్ ఉందో అంత అమౌంట్ రికార్డ్ చేసుకోవాలి. ఎంటరు. సేల్స్ శాలరీస్ అకౌంట్, శాలరీస్ ఇలాగ ఎంటర్ ఇచ్చేసి సేవ్ చేసేయండి. నెక్స్ట్ మనకి ఇంకొక ఎగ్జాంపుల్లో డిప్రిషియేషన్ ఆన్ ఫర్నిచర్ అని ఉంది. డిప్రిషియేషన్ అకౌంట్ ఎటర్ టు ఫర్నిచర్. సో డిప్రిషియేషన్ లెడ్జర్ లేదు, నేను క్రియేట్ చేసుకుంటున్నాను. డిప్రిషియేషన్ ఇది మనకి ఇండైరెక్ట్ ఎక్స్పెన్సెస్ కింద వస్తుంది. సో డిప్రిషియేషన్, సపోజ్ నా దగ్గర డిప్రిషియేషన్ అమౌంట్ 3,000 ఉంది. డిప్రిషియేషన్ అకౌంట్ ఎటర్ టు ఫర్నిచర్ అకౌంట్. సో అన్ని డిప్రిషియేషన్ను మనం జర్నల్లో ఎంట్రీ చేసుకుంటాం. జర్నల్ వోచర్ ఈజ్ కంప్లీటెడ్. నెక్స్ట్ వన్ రిసిప్ట్ వోచర్. రిసిప్ట్ వోచర్ అంటే ఏంటంటే వీఆర్ రిసీవింగ్ క్యాష్ ఆర్ చెక్స్ ఆర్ టీడీస్ ఫ్రమ్ అదర్స్. మనం వేరే వాళ్ళ దగ్గర నుంచి క్యాష్ రిసీవ్ చేసుకుంటాం, చెక్స్ రిసీవ్ చేసుకుంటాం, టీడీస్ రిసీవ్ చేసుకుంటాం. మనం వేరే వాళ్ళ దగ్గర నుంచి ఏమేమి రిసీవ్ చేసుకుంటామో అవన్నీ మనం రిసిప్ట్ వోచర్లో రికార్డ్ చేసుకుంటాం. ఫర్ ఎగ్జాంపుల్ కమిషన్ రిసీవ్డ్, క్యాష్ రిసీవ్డ్, చెక్ రిసీవ్డ్, ఇంట్రెస్ట్ రిసీవ్డ్ అలాంటివన్నీ రికార్డ్ చేసుకుంటాము.
ఇప్పుడు ఫస్ట్ చూడండి, మనకి ఏ ఎగ్జాంపుల్ ఉంది? రాము స్టార్ట్స్ ఏ బిజినెస్ విత్ క్యాపిటల్ అమౌంట్. మనము 3 లక్ష రూపీ క్యాపిటల్ ఇన్వెస్ట్మెంట్ చేసి ఫస్ట్ బిజినెస్ స్టార్ట్ చేస్తున్నాము. ఇది కూడా మనకి క్యాపిటల్ అకౌంట్ కింద వస్తుంది. ఇప్పుడు దీన్ని ఎలా రికార్డ్ చేయాలో చూద్దాము. ఫస్ట్ మనం వోచర్ అనేది చేంజ్ చేసుకోవాలి, రిసిప్ట్ వోచరు. ఈ రిసిప్ట్ వోచర్కి వచ్చే కొద్దికి మనకి స్క్రీన్ అనేది సింగిల్ ఎంట్రీ మోడ్లో ఉంది. మనము ఎంట్రీస్ అనేవి సింగిల్ ఎంట్రీ మోడ్లో చేసుకోవచ్చు, డబుల్ ఎంట్రీ మోడ్లో చేసుకోవచ్చు. ఇప్పుడు అకౌంట్ అంటే మనం ఏది రిసీవ్ చేసుకుంటున్నాము అంటే మోడ్ ఆఫ్ పేమెంట్. ఇప్పుడు మనం క్యాష్ రిసీవ్ చేసుకుంటే అకౌంట్ దగ్గర క్యాష్ వేసుకుంటాము, చెక్ రిసీవ్ చేసుకుంటే బ్యాంక్ నేమ్ వేసుకుంటాము, అలా సింగిల్ ఎంట్రీ మోడ్లో యూజ్ చేసుకుంటాము. సపోజ్ నేను ఇది దీన్ని డబుల్ ఎంట్రీ మోడ్ చేంజ్ చేసుకోవాలి అంటే F12 బటన్ ప్రెస్ చేయాలి. F12లో మనకి ఇక్కడ సెకండ్ వన్ యూజ్ సింగిల్ ఎంట్రీ మోడ్ ఫర్ పేమెంట్ రిసిప్ట్ కాంట్రా వోచర్స్ నో పెట్టుకుందాం. అంటే మనకి సింగిల్ ఎంట్రీ మోడ్ కావాలన్నా యాక్టివేట్ చేసుకోవచ్చు, డబుల్ ఎంట్రీ మోడ్ కావాలన్నా యాక్టివేట్ చేసుకోవచ్చు. సో ఇప్పుడు ఇక్కడ మనకి ఇక్కడ యూజ్ క్రెడిట్ అండ్ డెబిట్ ఇన్స్టెడ్ ఆఫ్ 2 and 5 ఉంది. దీన్ని కావాలంటే మనకు కూడా మనం యూజ్ చేసుకోవచ్చు. తర్వాత స్క్రీన్ అనేది సేవ్ చేసుకుందాం. ఇప్పుడు మనకి రిసిప్ట్ వోచర్కి వచ్చే కొద్దికి ఫస్ట్ మనం క్రెడిట్ చూపిస్తుంది. మనకి ఇప్పుడు క్యాపిటల్ వోచర్ అనేది ప్రిపేర్ చేస్తున్నాము. క్యాపిటల్ సో 3 లక్ష రూపీస్ ఇన్వెస్ట్ చేస్తున్నాము. ఇక్కడ క్యాష్ ఇలాగ. సో మనకి రిసిప్ట్ వోచర్లో ఫస్ట్ ఎప్పుడు క్రెడిటే చూపిస్తుంది, నెక్స్ట్ డెబిట్ వస్తుంది. ఇప్పుడు డెబిట్ అండ్ క్రెడిట్ బ్యాలెన్సెస్ కూడా మనకి టాలీ అవ్వాలి. నరేషన్ క్యాపిటల్ అమౌంట్ ₹3 lakh. నరేషన్ టైప్ చేసుకున్న తర్వాత సేవ్ చేయాలి స్క్రీన్. రిసిప్ట్ వోచర్ ఇక్కడ మనకి ఇంకా చాలా ఎగ్జాంపుల్స్ ఉన్నాయి. రిసీవ్డ్ క్యాష్ ఫ్రమ్ సుగుణా మోటార్స్. సుగుణా మోటార్స్ దగ్గర నుంచి మనం క్యాష్ రిసీవ్ చేసుకుంటున్నాము. క్యాష్ అకౌంట్ డేటా టు సుగుణా మోటార్స్. ఇప్పుడు మనకి క్రెడిట్లో సుగుణా మోటార్స్. సో సుగుణా మోటార్స్ లెడ్జర్ క్రియేట్ చేయలేదు. ఆల్ టు సి సుగుణా మోటార్స్. వీళ్ళు వచ్చి మనకి సండే డెబిటార్స్ అవుతారు, రిసీవర్స్ కాబట్టి. సేవ్ ద స్క్రీన్, కంట్రోల్ ఏ. సుగుణా మోటార్స్ అకౌంట్ డేటార్. సపోజ్ నేను 20,000 రూపీస్ రిసీవ్ చేసుకుంటున్నాను. ఇక్కడ క్యాష్ ఏం రిసీవ్ చేసుకుంటున్నామో అది. సపోజ్ క్యాష్ రిసీవ్డ్ ఫ్రమ్ కిరణ్ టెక్నాలజీస్. నేను కిరణ్ టెక్నాలజీస్ నుంచి క్యాష్ రిసీవ్ చేసుకుంటున్నాను. ఇక్కడ కిరణ్ టెక్నాలజీస్ వస్తుంది. సపోజ్ నేను 30,000 రూపీస్ రిసీవ్ చేసుకుంటున్నాను. ఇక్కడ క్యాష్ రిసీవ్ చేసుకుంటున్నాను ఇలాగ. సో నెక్స్ట్ ఇక్కడ మనకి కమిషన్ రిసీవ్డ్ బై చెక్ అని ఉంది. హెచ్డిఎఫ్సి బ్యాంక్ టు కమిషన్. మనం కమిషన్ రిసీవ్ చేసుకుంటున్నాము, బ్యాంక్ నుంచి రిసీవ్ చేసుకుంటున్నాము. సో కమిషన్ రిసీవ్డ్ ఎంటరు. చెక్ మీన్స్ యా బ్యాంక్ చెక్, హెచ్డిఎఫ్సి బ్యాంక్ ఇలాగ. కమిషన్ రిసీవ్డ్ బై చెక్. సో చెక్ ఇచ్చిన వెంటనే మనకు చెక్ డీటెయిల్స్ అడుగుతుంది. ఇన్స్ట్రుమెంట్ నెంబర్ అంటే ఆ చెక్ లీఫ్ నెంబర్ అనేది రికార్డ్ చేసుకోవాలి. చెక్ లీఫ్ డేటు బ్యాంకు, అంటే వాళ్ళు వేరే బ్యాంక్ చెక్ ఇచ్చి ఉంటారు కదా, ఆ బ్యాంక్ చెక్. సపోజు ఇక్కడే మనము ఫస్ట్ లెటర్ ప్రెస్ చేసిన వెంటనే స్పెసిఫై బ్యాంక్ నేమ్, ఎస్బీఐ బ్యాంక్ చెక్ ఇచ్చారు. సేవ్ చేసుకుందాం. రిసీప్ట్ వచ్చర్ సపోజ్ చెక్ రిసీవ్డ్ ఫ్రమ్ కిరణ్ టెక్నాలజీస్. నేను కిరణ్ టెక్నాలజీస్ నుంచి చెక్ రిసీవ్ చేసుకున్నాను. ఫస్ట్ పార్టీ నేమ్ వేసుకుంటాము. ఎంత, సపోజు 5,000 రూపీస్ చెక్ రిసీవ్ చేసుకుంటున్నాను. ఇక్కడ బ్యాంక్ నేమ్ తీసుకోవాలి. అలా చెక్ రిసీవ్ చేసుకున్నప్పుడు బ్యాంక్ నేమ్ వేసుకుంటాము. ఇమీడియట్గా ఇది బ్యాంక్ డీటెయిల్స్ అని అడుగుతుంది, ఫిల్ చేసుకుంటాము. ఇప్పుడు సేవ్ చేసుకుంటాం రిసిప్ట్ వోచర్. నెక్స్ట్ చూద్దాం. నెక్స్ట్ పేమెంట్ వోచర్. పేమెంట్ వోచర్ అంటే ఏంటంటే మనం వేరే వాళ్ళకి క్యాష్ పే చేస్తాము, చెక్స్ పే చేస్తాము, డీడీస్ ఇస్తాము, ఎక్స్పెన్సెస్ అనేవి పే చేస్తాము. అవన్నీ మనము పేమెంట్ వోచర్లో రికార్డ్ చేసుకోవాలి. ఇక్కడ మనకి ఎగ్జాంపుల్స్ ఉన్నాయి. పెయిడ్ బిల్డింగ్ అడ్వాన్స్ బై క్యాష్. నేను బిల్డింగ్ అడ్వాన్స్ అనేది పే చేస్తున్నాను. బిల్డింగ్ అడ్వాన్స్ అకౌంట్ డేటా టు క్యాష్. సో ఇక్కడ బిల్డింగ్ అడ్వాన్స్ 25,000 రూపీస్ పే చేస్తున్నాను క్యాష్. ఇలాగ ఎంట్రీ చేసుకుంటాం. సేవ్ ద వోచర్. సపోజ్ బిల్డింగ్ అడ్వాన్స్ పెయిడ్ టు హెచ్డిఎఫ్సి బ్యాంక్ చెక్ అంటే మనం ఇప్పుడు బిల్డింగ్ అడ్వాన్స్ అమౌంట్ని పే చేస్తున్నాము, చెక్ ఇస్తున్నాం వాళ్ళకి. ఇది ఎలా ఎంట్రీ చేయాలో చూద్దాం. బిల్డింగ్ అడ్వాన్స్ ఇప్పుడు 6,000 ఇస్తున్నాను. ఇక్కడ చెక్ ద్వారా ఇస్తున్నాను కాబట్టి బ్యాంక్ నేమ్ తీసుకుంటాము.
So bank ye bank check ichchamo instrument number date avanni entry chesukoni save chesukundam. Idi payment voucher. So ikkada manaki inka examples unnai. Suppose paid salaries by cash, paid salaries by check anundi. Salaries paid by cash, salaries paid amount entry chesukuntamu. By cash annapudu cash vastadi. Suppose salaries paid by HDFC bank check. So ikkada salaries paid. So ikkada bank name teeskuntam ilaga. So instrument number, check leaf number entry chesukoni save chesukundam. Suppose rent paid by cash. Ikkada vachi debit lo manaki rent paid vesukuntamu. Enta amount pay chestunnamo anta ikkada cash ila record chesukuntam. Suppose cash paid to HV Technologies. ఇక్కడ మనకి HV టెక్నాలజీస్ నేమ్ వేసుకుంటాము. ఇక్కడ క్యాష్ అనేది తీసుకుంటాం, ఇలా రికార్డ్ చేసుకుంటాం. సో ఎంటర్. ఇది పేమెంట్ వోచరు. నెక్స్ట్ మనకి కాంట్రా వోచర్ ఉంది. కాంట్రా వోచర్ అంటే ఏంటో ఎక్స్ప్లెయిన్ చేస్తాను. కాంట్రా వోచర్ అంటే మనం ఓన్లీ కాంట్రా వోచర్ మీన్స్ కాంట్రా వోచర్లో మనము ఫండ్స్ ట్రాన్స్ఫర్ బిట్వీన్ క్యాష్ అండ్ బ్యాంక్, క్యాష్ అండ్ బ్యాంక్ మధ్యలో మనం ఏ ఏ ట్రాన్సాక్షన్ చేస్తామో అవన్నీ మనము కాంట్రా వోచర్లో రికార్డ్ చేసుకుంటాం. ఫర్ ఎగ్జాంపుల్ క్యాష్ డిపాజిటెడ్ ఇంటూ హెచ్డిఎఫ్సి బ్యాంక్, క్యాష్ విత్డ్రా ఫ్రమ్ ఐసిఐసిఐ బ్యాంక్, ఫండ్స్ ట్రాన్స్ఫర్ హెచ్డిఎఫ్సి బ్యాంక్ టు ఐసిఐసిఐ బ్యాంక్, ఇలాంటివి మాత్రమే రికార్డ్ చేస్తాము. ఇప్పుడు కాంట్రా వోచర్ ఎలా చేయాలో చూద్దాము. ఇక్కడ మనకి ఎగ్జాంపుల్ కూడా ఉంది. ఓపెన్ ఏ బ్యాంక్ అకౌంట్ ఇన్ హెచ్డిఎఫ్సి బ్యాంక్ బై డిపాజిటింగ్ ₹1 lakh. మనం బ్యాంక్ హెచ్డిఎఫ్సి బ్యాంక్లో 1 lakh rupees డిపాజిట్ చేస్తున్నాము. మనకి జోనల్ ఎంట్రీ హెచ్డిఎఫ్సి బ్యాంక్ టు క్యాష్. ఇప్పుడు మన నేను కాంట్రా వోచర్ సెలెక్ట్ చేశాను. ఈ కాంట్రా వోచర్లో కూడా మనకి ఫస్ట్ క్రెడిటే చూసిస్తుంది. సో ఇప్పుడు మనకి క్రెడిట్లో క్యాష్ ఉంది. సో క్యాష్ ఎంత అమౌంట్ 1 lakh rupees డిపాజిట్ చేస్తున్నాను. ఇక్కడ బ్యాంక్ నేమ్ తీసుకుందాం, ఆ బ్యాంక్లో డిపాజిట్ చేస్తుంటే ఆ బ్యాంక్. ఎంటర్ ఇచ్చేద్దాం. సో ఎంటర్ ఇచ్చిన వెంటనే మనకి డెనోమినేషన్స్ అడుగుతుంది. సో 2000 rupees ఎన్ని డిపాజిట్ చేశారు, 1000 rupees ఎన్ని డిపాజిట్ చేశారు అని ఇవన్నీ రికార్డ్ చేసుకొని స్క్రీన్ సేవ్ చేసుకోవాలి. నెక్స్ట్ ఎంటర్ ఇచ్చేసి సేవ్ చేద్దాం. సో నరేషన్ క్యాష్ డిపాజిటెడ్ ఇంటూ హెచ్డిఎఫ్సి బ్యాంక్, క్యాష్ డిపాజిటెడ్ ఇంటూ హెచ్డిఎఫ్సి బ్యాంక్ ఇలా ఎంట్రీ చేసుకోవాలి. సేవ్ చేద్దాం. నెక్స్ట్ సపోజ్ క్యాష్ డిపాజిటెడ్ ఇంటూ ఐసిఐసిఐ బ్యాంక్, ఇక్కడ మనకి క్యాష్ వస్తుంది 5 lakh rupees. ఐఎమ్ డిపాజిటింగ్ ఇంటూ ఐసిఐసిఐ బ్యాంక్, ఇక్కడ ఐసిఐసిఐ బ్యాంక్. సో మనము ఐసిఐసిఐ బ్యాంక్ లెడ్జర్ క్రియేట్ చేసుకోలేదు కాబట్టి ఆల్ట్ సి ప్రెస్ చేసుకొని ఐసిఐసిఐ బ్యాంక్. సో ఇది మనకి బ్యాంక్ అకౌంట్ కింద వస్తుంది. సో సేవ్ చేసుకుందాం. క్యాష్ డిపాజిటెడ్ ఇంటూ ఐసిఐసిఐ బ్యాంక్. సేవ్ ద స్క్రీన్. మనకి ఇంకా ఎగ్జాంపుల్స్ ఉన్నాయి ఇక్కడ. క్యాష్ విత్డ్రా ఫ్రమ్ హెచ్డిఎఫ్సి బ్యాంక్, క్యాష్ అకౌంట్ డేటా టు బ్యాంక్ అకౌంట్. ఇప్పుడు మనకి బ్యాంక్ వస్తుంది. నేను 10,000 rupees విత్డ్రా చేస్తున్నాను హెచ్డిఎఫ్సి బ్యాంక్ నుంచి. ఇక్కడ క్యాష్ విత్డ్రా ఫ్రమ్ హెచ్డిఎఫ్సి బ్యాంక్. అలాగే మనకి ఇక్కడ చూడండి ఇంకొక ఎగ్జాంపుల్ ఉంది. క్యాష్ ట్రాన్స్ఫర్ ఫ్రమ్ హెచ్డిఎఫ్సి బ్యాంక్ టు ఐసిఐసిఐ బ్యాంక్ ₹10,000 బై చెక్. క్యాష్ అనేది ట్రాన్స్ఫర్ చేస్తున్నాము హెచ్డిఎఫ్సి బ్యాంక్ నుంచి ఐసిఐసిఐ బ్యాంక్కి. సో ఐసిఐసిఐ బ్యాంక్ అకౌంట్ డేటర్ టు హెచ్డిఎఫ్సి బ్యాంక్. సో ఐసిఐసిఐ బ్యాంక్ అకౌంట్ డేటర్ 10,000 rupees ట్రాన్స్ఫర్ చేస్తున్నాను. ఇక్కడ మనము హెచ్డిఎఫ్సి బ్యాంక్ తీసుకుంటాం. సో డీటెయిల్స్ ఎంట్రీ చేసుకొని సేవ్ చేద్దాం ఇలాగా. సో ఇప్పుడు మనము టాలీలో వోచెస్ ఎలా క్రియేట్ చేయాలో నేర్చుకున్నాము. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో నేను వోచెస్ ఎలా ఆల్టర్ చేయాలి, ఎలా డిలీట్ చేయాలి, బుక్ ఆఫ్ అకౌంట్స్ ఎలా క్రియేట్ చేయాలో నేర్పిస్తాను. ఫ్రెండ్స్, కీప్ వాచింగ్ మై ఛానల్. థ్యాంక్ యూ.